พี่น้อง นางเอกแต้วสุกัญญา นางเอกระเบียบวาทะศิลป์ หน้าตาดีเสียงดี ป่วยเข้าโรงพยาบาล ก็ยังว่า ลาวนอนโรงพยาบาล แล้วก็ถ่ายรูปโพสต์เนาะ โพสต์รูปในอดีตและกับปัจจุบัน อดีตน่ะมีนาปี 67 แล้วก็ป่วยเด้ เข้าโรงพยาบาล บัดนี้มีนา 68 ก็เข้าโรงพยาบาลอีก โอ้ย เดือนมีนาเป็นเดือนบ่ดีสำหรับโตเตอีหล่าคำแพง แล้วก็เขียนว่า วันนี้ในอดีตและวันนี้ในปัจจุบัน อาการวันนี้ดีขึ้นกว่าเมื่อวาน หมอให้แอดมิทอีกหนึ่งคืน ขอบคุณสำหรับทุกๆกำลังใจนะคะ จะรีบรักษาตัวและจะกลับไปมอบความสุขให้กับแฟนๆนะคะ ปะนะว่า โอ้ย ป่วยปานใดก็ยังต้องฟ้าวเซา ฟ้าวกลับไปมอบความสุขให้แฟนๆ พะนะ พะนะ มาหลุดโตนซาดแต่ชีวิตศิลปิน พี่น้องเอ๋ย หยุดหลายมื้อก็บ่ได้ ป่วยหลายมื้อก็บ่ได้ ก็ยังว่า เดือนมีนาเป็นเดือนป่วยลาว ปีกายนี่ปี 67 ก็ป่วย โอ้ อันตีนนี่ไข้อึ้งลึงอยู่ ลาวว่าตีนช้างสิย่างได้บ่ พะนะว่า มาปีนี้น่ะนอนกอดหมอนข้างอยู่ให้น้ำเกลือพร้อม โอ้ย ให้ส่วงให้เซาซะเด้ออีหล่าเอ้ย เจ็บหนักก็ให้เลา เจ็บเบาก็ให้หาย ให้ส่วงปัดไปซะเด้อ เคราะห์ล้มแต่ปีกาย เคราะห์ตายแต่ปีก่อน เคราะห์ล้มโตส่ำควาย เคราะห์ตายโตส่ำช้าง ให้ไก่ข้างห่างคิง ปัดไปซะเด้อ เคราะห์ผมเปียลงเป็นหญ้า เคราะห์เสื้อเคราะห์ผ้าเปียลงเป็นดิน ปัดไปซะเด้อ เคราะห์ขาบวมทางซ้ายย้ายมาใส่ทางขวา เคราะห์เจ็บทางหลัง เจ็บทางหน้า เจ็บทางแขนทางขา เก้ากะงอน ปัดไปซะเด้อ โตมันฝังในดูก โตมันผูกกินเอ็น ปัดไปซะเด้อ โตมันขดในฮูคอ โตมันงอในฮูลิ้น ลอยกินสิ้นตอน ปัดไปซะเด้อ โตนกฮูกมากูกเอาขวัญ โตตะวันมาปันเอาสิ้น แนวบ่ได้บ่ดี ปัดไปซะเด้อเฮ้อ อย่ามาหากินนำลูกนำหลาน ให้ไปไกลๆ กลับบ้านกลับเมืองซุมเจ้า ไปอยู่ป่าไม้เหลียง ไปอยู่เมืองไม้อ่อนบ้านซุมเจ้าพู้น ให้ไป ไปคองกินอยู่หญ้า ไปคองถ่าอยู่ดินพู้น ให้ไป อย่าสู่กลับมาอีก 10 ปีอย่ามาถามกินข้าว 9 ปีอย่ามาถามนอนนำ เฒ่าข้าวสารออกดอก ข้าวตอกตรงใบพู้น โตเจ้าจั่งค่อยมา ให้ส่วงให้เซาซะบัดนี้อีหล่าเอ้ย ให้เจ้าแจ้งปานดาว ให้เจ้าขาวปานไฟ ความเจ็บอย่าสู่ได้ ความไข้อย่าสู่มี ให้ตัวดีวันดีคืนซะเด้ออีหล่าเอ้ย แนวบ่จบพอสิสี แนวบ่ดีพอสิล้าง ให้ขาวงามเกลี้ยงอ้อยหอย อย่างหยดย้อยน้ำก้นอย่าได้มี นับแต่นี้ไปแลก แหกแต่นี้ไปหน้า ให้หอมเนียมทุกบาดก้ม ให้หอมอมทุกบาดเงย อีหล่าเอ้ย แข็งแรง แข็งแรงซะเด้อ ให้เจ้าแข็งปานฟ้า ให้เจ้ากล้าปานตะวัน ถืกแดดกะอย่าไหม้ เป็นไข้กะอย่าหมอง บัดเนี่ย ให้สดใสสดชื่นซะ อย่าได้หม่นคือตอง อย่าได้หมองคือเถ้า อย่าได้เก่าเสียสี ให้ว่านางดีสีใสส่อง พละกำลังป้องไพตอง อย่าได้มี สุขะสุขีล้น กำลังคนล้นเหลือ อายุยืนฮอด 100 จนสิ้นศาสนา มั่นยืน มั่นยืน แข็งแรง แข็งแรงเด้อ กินยาหลวงก็ให้หายขาด กินยาราชก็ให้หายเซาซะเด้อ บัดนี้นี่เด้อ น้องแต้วสุกัญญา เซาละล่ะ ออกโรงพยาบาลแล้ว เพราะว่าลาวนอนคืนหนึ่ง นอนอีกคืนหนึ่ง พะนะว่า วันที่ 17 ลาวต้องไปแสดงอยู่โรงสีสุวิมล ตำบลหลุบติ อำเภอเมืองกาฬสินธุ์น่ะ แม่นตำบลหลุบบ่พี่น้อง ไปกำลังอกกำลังใจนางเอกแด่เด้อ เอฟซีทั้งหลายก็พากันมาให้กำลังใจ ซื้อของฝากของต้อน ซื้อสะก๊อด ซื้อรังนกอะไรทำไมมาฝากพี่น้องเอ๋ย พระเอกนกอันท็อปนารากรก็ไปให้กำลังใจ หายไวๆเด้อ เป็นกำลังใจให้เด้อ ศิลปินหลายผู้หลายคน ไปให้กำลังใจน้องแต้วสุกัญญา นางเอกระเบียบวาทะศิลป์ ให้ส่วงให้เซาซะเด้อ อีหล่าเอ้ย จากเสียงอึ่งคนเก่ามาเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ